สวัสดีเด้อจ้า เอื้อยตุ๊กตาพาฝันค่ะ พ้อกันอีกแล้ว มา คลิปนี้นะพาเอสเตอร์ค่ะ คลิปประจำเฮือนของเอื้อยตุ๊กตาพาฝัน ก็มีแต่แบบนี้บ่ค่ะ เบิ่ง นี่ค่ะ เอื้อยนภามาเอสเตอร์ค่ะ เอื้อยนภามาอัน นี่ค่ะ มา มาเด้อจ้าเด้อ มาดื่มกาแฟดำกับเอื้อยตุ๊กตาพาฝันจ้า ดื่มกาแฟดำ ควันตุ๊ดๆ อยู่เนาะค่ะเนาะ เอาแบบธรรมชาติเนี่ยค่ะเนาะ คันซั่นมันต้องปรับกล้อง อ่ะ ใส่ให้มันอัน เบิ่งเอ้ย หาดอกไม้มาเหน็บหูเอ้ย มึงก็ดู ให้มันสดชื่นมึงดู สีอะไรเอ่ย ชมพูเนาะค่ะเนาะ มึง เข้าเยอะเข้า ชมพูนี่เข้าตลอดค่ะ สดชื่นหั่น เอ้า บัดนี้ก็ได้ บัดนี้ก็มาเด้อจ้า มาอันดื่มกาแฟดำกับเอื้อยตุ๊กตาพาฝัน หรือว่าภาษาญ้อบ้านเอื้อยค่ะ มาเด้อ เพิ่นน่ะมาฮ้องนำเอื้อย เอื้อยนภาออกกำลังกายก้องเสียงนี่ค่ะ เอ้า พร้อมแล้วบ่ ภาษาญ้อบ้านเอื้อยตุ๊กตาพาฝัน เพิ่นก็สิบอกว่า มาเด้อจ้าเด้อ มีแฮงค่ะ มาเด้อจ้าเด้อ มากินกาแฟดำกับเอื้อยตุ๊กตาพาฝันเด้อจ้า เอื้อยกนภา ฮูบกาแฟค่ะ หอมๆ ค่ะ อันกาแฟต้มใหม่ๆ เนาะค่ะเนาะ กาแฟดำล้วนๆ นะคะ บ่ได้มีตะเหลือผสมเด้อ พ่อแม่พี่น้องเด้อ บ่ได้อันดำค่ะ มีแต่น้ำกับอันกาแฟ กาแฟเม็ดที่เพิ่นเอามาบดเนี่ยค่ะ มันละเอียดนะคะ หอมๆ อ่ะ มา พาฮูบกาแฟก่อนเนาะค่ะเนาะ อย่าฝอยเยอะ เจ้าว่าเราคือบ่ฮูบจักเทื่อบ่วะ มีแฮงจ้ะ บัดนี้ก็ค่อยๆ จิบไปเนาะค่ะเนาะ ค่อยๆ จิบเบิ่งธรรมชาติไป มื้อเช้านี้เอื้อยเอสเตอร์แดง มื้อเช้านี้ก็เอื้อยก็ไปถ่ายอันคลิปอยู่นำสวนหลังเฮือนเอื้อยเนี่ยค่ะ เห็นมันอันเป็นอากาศดีเด้อ เอื้อยก็เลยไปตั้งกล้องถ่ายไว้ ก็เลยเห็นพี่นกก็ร้องเพลงม่วนค่ะ มื้อเช้านี้ก็ได้ แต่ว่ามันหนาว เอื้อยเลยเข้ามาก่อน เอื้อยเลยตั้งกล้องแล้วก็บ่เหิงดอกค่ะ ประมาณ 4-5 นาทีนี่ล่ะ แล้วก็เอื้อยก็อันหยุด ก็นกเพิ่นก็ร้องเพลงให้ฟัง ก็ม่วนไปอีกแบบหนึ่งค่ะ บรรยากาศ จากหั้นเอื้อยก็เอสเตอร์ จากหั้นเอื้อยก็ อันพี่ยาเพิ่นน้ำแข็งเต็มหนึ่งค่ะ มื้อเช้านี้ น้ำแข็งอันจับนำเบอร์ยาน่ะค่ะ เย็นเจี๊ยบเลยเด้อค่ะ ก็เลยอัน ทีแรกว่าน่ะบ่ถ่ายลง บัดนี้เห็นเพิ่นอีกแบบหนึ่ง เพิ่นเป็นสวยงามอีกแบบค่ะ เอื้อยก็เลยไปอันถอดรองเท้า แล้วเอื้อยก็เลยพาพ่อแม่พี่น้องหั้นไปอันนี้ค่ะ ไปเหยียบอันย่ำน้ำแข็งอะเนาะ อันเย็นค่ะ เย็นนี่แบบเจี๊ยบเลยล่ะค่ะ เพราะมันเป็นน้ำแข็งเนาะ มันก็อันนั้น แต่ว่าเหยียบอยู่ประมาณ 3 ถึง 4 นาที เอื้อยว่าหั้น เหยียบไปเหยียบมาเพิ่นอุ่นอยู่เด้อค่ะ นำเท้าอะ เพราะว่ามันนุ่ม มันเป็นดินกับหญ้านะคะ บัดนี้ก็มันก็เลยอัน เป็นคือเฮาอัน พันเอิ้นแต่พันนวด นวด นวด นวดอันฝ่าเท้าเนาะค่ะเนาะ อันนวดฝ่าตีนเนาะ คำว่าบ้านนอกก็ได้เนาะ ขอโทษนะจ๊ะเด้อ มันบ่แม่นคำหยาบเด้อจ้า มันเป็นคำอันภาษาอันไทยบ้านเอื้อย ไทยบ้านเอื้อยตุ๊กตา คำว่าน่ะเว้าม่วนๆ ก็นวด อันคือเฮากับนวดอันฝ่าเท้าเฮานี่ค่ะ ก็ แม่คำเว้าจนฮอดสลับ อันสมัครน้ำลาย ก็คือบรรยากาศอีกแบบหนึ่งค่ะ จากนั้นเอื้อยก็ว่ามันเย็น เอื้อยก็เลยเข้าเฮือนมา ก็ เอา อันนี้แฮ่งคุยให้ฟังเด้อจ้ะเด้อ เล่าให้ฟังว่าเอื้อยเฮ็ดแต่แด้เสียค่ะ ก็แบบม่วนๆ เนาะค่ะ หน้าต่างได้อันกินกาแฟไปนำกันเนาะ